진짜 잘 먹는 거 같아. 뭐야? 저요? 살아있는 게 신기한 거야. 이 중에 누구 하나 내일 갑자기 차에 박혀도 이거 전혀 이상하지 않다니까? 똥수랑 아울렛 갔다 하나 샀어. 아 형님 지난번 생일 못 챙겼잖아요. 야, 뭐 이런 걸 사이즈 바꿔서 저정해 너 입에. 아 진짜 이럴래? 야 그 꼬질꼬질한 작업복 좀 갖다 버리자 제발. 그래. 일주일 동안 이것 보는 우리 생각도 좀 하고. 냄새나요? 너 비염 있니? 아 더러운 새끼. 냄새 많이 나 새끼야. 아버지가 냄새 더 나요. 이게 더 나. 이게 너나 이게.